নমস্কার। আগামী 14ই মার্চ মাসুঘাটে রাসবাবু মূর্তিগর তলেই রাসবাবুর মৃত্যু দিবস, রাসবাবু স্মৃতিমঞ্চ উদ্যোগে অনার যারগা। মাদানকার 2টাত্ত আবৃত্তির অনুষ্ঠানর মারফতে আরম্ভ অইতই। মাদানকার 3টাত যোগেন্দ্র কুমার সিংহর আমার গাঙ ঐতিহাসিক বই আহান উন্মোচন অইতই। ঔতার পিছেদেই রাসবাবুর সম্বন্ধে তর্পণ এবং যোগেন্দ্র সিংহর কর্মজীবনর নিয়া আলোচনা চক্র আগ থাইতই মাদানকার 5টা পর্যন্ত। এতার হাদিত হাদিত নিমন্ত্রিত শিল্পী রবি সিংহ গৌহাটি, বারো বেতার শিল্পী উষা সিনহা ভগতপুর, তানু থাইতাই। 5টাত মূর্তিগর তলেই প্রদীপ প্রজ্বলন অইতই। 5:30টাত চন্দ্রকান্তি সিংহ বারো উষা সিংহর অনুষ্ঠানহান অইতই। 7টাত্ত সুরনাথ একাডেমির সৌজন্যে সাংস্কৃতিক অনুষ্ঠান আরম্ভ অইতই। ঔতার পিছেদে নানা শিল্পীর হোলির উৎসব, হোলির দহন পালন করানি অইতই। নমস্কার। আগামী 14ই মার্চ মাসুঘাটে রাসবাবু মূর্তিগর তলেই রাসবাবুর মৃত্যু দিবস, রাসবাবু স্মৃতিমঞ্চ উদ্যোগে অনার যারগা। মাদানকার 2টাত্ত আবৃত্তির অনুষ্ঠানর মারফতে আরম্ভ অইতই। মাদানকার 3টাত যোগেন্দ্র কুমার সিংহর আমার গাঙ ঐতিহাসিক বই আহান উন্মোচন অইতই। ঔতার পিছেদেই রাসবাবুর সম্বন্ধে তর্পণ এবং যোগেন্দ্র সিংহর কর্মজীবনর নিয়া আলোচনা চক্র আগ থাইতই মাদানকার 5টা পর্যন্ত। এতার হাদিত হাদিত নিমন্ত্রিত শিল্পী রবি সিংহ গৌহাটি, বারো বেতার শিল্পী উষা সিনহা ভগতপুর, তানু থাইতাই। 5টাত মূর্তিগর তলেই প্রদীপ প্রজ্বলন অইতই। 5:30টাত চন্দ্রকান্তি সিংহ বারো উষা সিংহর অনুষ্ঠানহান অইতই। 7টাত্ত সুরনাথ একাডেমির সৌজন্যে সাংস্কৃতিক অনুষ্ঠান আরম্ভ অইতই। ঔতার পিছেদে নানা শিল্পীর হোলির উৎসব, হোলির দহন পালন করানি অইতই। নমস্কার। রাসবাবু স্মৃতিমঞ্চর আজি যে অনুষ্ঠানহান অনার যারগা, এহান প্রস্তুতি পর্ব পুরা লমইলগা। আমার মঞ্চগ রেডি অইয়া আছে, অনুষ্ঠানহান অকরিং অকরিং মাতানির সময় এহানা। আজি এ অনুষ্ঠান এহানরে সাফল্যমণ্ডিত করা দেনারকা রাসবাবুর স্মৃতিমঞ্চর পরিবারবর্গত্ত জাতর হাব্বি ঠাকর মানুরে নিমন্ত্রণ জানাই। এই শহীদর দিনে মাসুঘাটে হাব্বিগিরে পানা মনেয়ার রাসবাবু স্মৃতিমঞ্চর পরিবারবর্গ। গাঙহানর যুবক বারো ইমা ইন্দল বারো নুয়া প্রজন্মর যুবকে যে মঞ্চগ হংকরে দিলা, তানুর হুত্তুমেও রাসবাবু স্মৃতিমঞ্চর পরিবারবর্গ তানুরে ধন্যবাদ জানেয়ার। আজিকার এ অনুষ্ঠান এহান এতদ অঞ্চলে হয়তো প্রথম এসাদে অনুষ্ঠানহান অনাত যারগা। রাসবাবু স্মৃতিমঞ্চ এই অনুষ্ঠানর মারফতে এ গাঙ এহানরে শস্য গাঙহান হংকরানির পরিকল্পনা নিয়া দীর্ঘ 8 মাস ধরিয়া কাম করিয়া চলে আসছে। ঔহানর বাস্তব রূপে গাঙহানর ইমা ইন্দল প্রায়ই হাব্বিগিয়েও গরর মুং পরিষ্কার করে থদেনাত অকরলা। ঔ ইমা ইন্দল উতারে রাসবাবুর স্মৃতি রক্ষা বা মঞ্চ কমিটিত্ত অন্তরর অন্তঃস্থলেত্ত তানুরে ধন্যবাদ জানার। রাসবাবু স্মৃতিমঞ্চ পরিবারবর্গ এ পরিষ্কার পরিচ্ছন্ন গাঙ আহানর লগে লগে নেশামুক্ত গাঙ হংকরানিরও পরিকল্পনাহান বদ্ধ থসে দীর্ঘ 5 বছরর ভিতরে। এ 5 বছরর ভিতরে এক পরিচ্ছন্ন গাঙ আহান, যেহান আমি যদি নিজে মনিলে এহান করে পারিয়ার, আমার ক্ষমতাহান আছে।